జయ జయ శంకర అందరికీ ఆయుర్వేద కార్యక్రమానికి స్వాగతం. ఈరోజు గృహ వైద్య విభాగం లోపల హిక్కా అనేటువంటి చిన్న వ్యాధిని గురించి తెలుసుకుందాం. దాన్ని మనము మామూలు భాషలో ఎక్కిళ్ళు. మనకు ఇది వినటానికి మామూలుగా అనిపించిన ఈ కంప్లైంట్ తోటి బాధపడే వాళ్ళు చాలామంది ఉంటారు. ఎక్కిళ్ళు కొంతమందికి రాగానే తొందరగానే తగ్గిపోతాయి, కొంతమందికి కంటిన్యూగా హవర్స్ టుగెదర్ ఆ రోజంతా బాధపడుతూనే ఉంటారు. అలాంటి వారికి ఉపశమనంగా వెంటనే ఇమ్మీడియట్గా తగ్గటానికి ఆయుర్వేదం లోపల ఎలాంటి చికిత్స ఉందో చూద్దాం. ప్రతి ఎపిసోడ్లో చెప్తూనే ఉన్నాము, ప్రతి వ్యాధికి కారణాలు ఉంటాయి, నిదానం అని అంటాము. ఆ వ్యాధి రావడానికి గల కారణాలు ఏంటియో చూసిన తర్వాత దాన్ని నిదాన పరివర్జనం చేయాలి. అంటే నిదానం అంటే కారణాలు, అంటే ఏదైతే రోగము రావడానికి గల కారణాలు ఉన్నాయో ఆ కారణాలను చాలా వరకు మనము వర్జింప చేయాలి. అవి పాటించకుండా ఉండటమే మనకు ముఖ్యమైనటువంటి చికిత్స. ఈ ఎక్కిళ్ళు రావడానికి గల కారణాలు ఏంటిదంటే చాలా వరకు కూడా ప్రతి ఎపిసోడ్లో చెప్తుంటున్నాము. మనము భోజనం చేసేటప్పుడు కానీ, మంచినీళ్ళు తాగేటప్పుడు కానీ, ఇష్టానుసారంగా భోజనం చేయడం కానీ, ఇష్టం వచ్చినట్లు కానీ మనము వాటర్ తీసుకోవడం కానీ జరిగితే లేనిపోని కాంప్లికేషన్స్ రావడానికి అవకాశం ఉంటుంది. ఆహారము నెమ్మదిగా తీసుకోవాలి, క్రమం తప్పకుండా ఒకదాని తర్వాత ఒకటి ఐటమ్స్ తీసుకుంటేనే అది మనకు ఆరోగ్యాన్ని చేకూరుస్తుంది. అంతేకాకుండా ఇష్టం వచ్చినట్టు టైం బీయింగ్ కాకుండా ఏదో హడావుడిగా పరిగెత్తాలని, హడావుడిగా వెళ్ళాలనే ఉద్దేశంతో మనము గబగబా తినేయటం కానీ, గబగబా మంచినీళ్ళు తాగటం కానీ, తీసుకున్న ఆహారము అది జీర్ణం కాకముందే మరలా ఆహారం తీసుకోవటం వల్ల కానీ, మనం తీసుకున్న ఆహారము కొద్ది గొప్ప సమయం కేటాయించకుండా పరిగెత్తడం కానీ, అట్లాగే శరీరంలో ఉన్నటువంటి దోషాలను సమస్థితిలో ఉంచకుండా వికృతిని నొందించేటటువంటి కారణాలు కనుక ఉన్నట్లయితే చాలా వరకు శరీరము రోగగ్రస్తం అవుతుంది. ఆ శరీరము రోగగ్రస్తము కాకుండా ఉండటానికి మనం పాటించవలసినటువంటి నియమాలు ప్రతిసారి చెప్తున్నాము. బ్రాహ్మ్యే ముహూర్తే ఉత్తిష్టే స్వస్థాస్య మాయుష్య అని, అంటే బ్రాహ్మ్యముహూర్త కాలంలో లేవాలి, కాలకృత్యాలు తీసుకోవాలి, దినచర్య పాటించాలి, ఋతుచర్య పాటించాలి, ఆహారము విహారము క్రమం తప్పకుండా పాటించాలి. ఇవే ముఖ్యంగా మనం తీసుకోవాల్సినటువంటి సబ్జెక్ట్. దాన్ని స్వస్థవృత్తం అంటే స్వస్థుడుగా ఉండటానికి చేయవలసిన పనులు. అట్లా చేయకుండా ఇష్టానుసారంగా ప్రవర్తిస్తేనే శరీరము రోగగ్రస్తం అవుతుంది. దాంట్లో ముఖ్యమైనది ఈరోజు మనము ఈ విభాగం లోపల ఎక్కిళ్ళు చాలామందికి వస్తూనే ఉంటాయి. అవి రకరకాలుగా రావడానికి అవకాశం ఉంటుంది. మనము ఆ సబ్జెక్టులోకి వెళ్తే చాలా ఉంటుంది. మనకు ప్రతి రోగానికి కూడా వాతము, పిత్తము, కఫము ఈ దోషభూయిష్టంగా ఉంటుంది. శరీరం లోపల రావడానికి గల కారణాలు ఇవి. ఈ వాతము, పిత్తము, త్రిదోషాలు ఈ ధాతువులను చరించటం వల్ల, ముఖ్యంగా ఈ వాతం యొక్క తీవ్రత ఎక్కువగా కావటం వల్ల అవి శరీరంలో ఉన్నటువంటి స్థానాలు, అంటే వాతము ఒక 5 రకాలు, పిత్తము ఒక 5 రకాలు, కఫము ఒక 5 రకాలు ఉంటుంది. ఈ 5 రకాలు ఒక్కొక్క దానికి ఒక్కొక్క స్థానాన్ని చెప్తుంటారు. అట్లాగే ఈరోజు ఈ ఎక్కిళ్ళు రావడానికి గల కారణాలు వాతం అంటే తీసుకున్నటువంటి ఆహార విహారాలు, విరుద్ధ ఆహార విహారాలు, మనం క్రమం తప్పకుండా పాటించే నియమాలు కూడా పాటించకపోవటము, దీనివల్ల ఎక్కిళ్ళు వస్తున్నాయి. ఎక్కిళ్ళు రాగానే మనము తగ్గటానికి చాలామంది ఎన్నో చిట్కాలు చెప్తుంటారు. మాకు క్రమం తప్పకుండా మనం వాటర్ తీసుకోవటాలని, 7 సార్లు లెక్క పెట్టుకోవాలని. అదంతా కాకుండా ఆయుర్వేదిక పరిభాషలో ప్రత్యేకంగా ఒకే ఒక ట్రీట్మెంట్ చెప్తుంటారు. మయూరపించ భస్మము. మయూరపించం అంటే నెమలికలు వాటిని మనం తీసుకొచ్చేసి మొత్తము భస్మంగా తయారు చేసేసి ఆ నెమలికలతో పాటుగా ముఖ్యంగా పిప్పళ్ళు ఉంటాయి మనకు. ఇది పిప్పలి. ఈ పిప్పలను కూడా ఫైన్ పౌడర్ చేసేసుకోవాలి. నెమలికలతో తయారు చేసినటువంటి భస్మాన్ని ప్లస్ ఈ పిప్పలి చూర్ణాన్ని కలిపి ఒక 1/2 చెంచా పొద్దున, 1/2 చెంచా సాయంత్రము క్రమం తప్పకుండా ఒక 5-6 సార్లు ఎక్కిళ్ళు వచ్చిన రోజు తీసుకుంటే వెంటనే తగ్గటానికి ఎంతో ఉపశమనాన్ని కలిగిస్తుంది మయూరపించ భస్మము ప్లస్ పిప్పలి చూర్ణం. అంతేకాకుండా ఎక్కిళ్ళు తగ్గటానికి మరొకమైన చిన్న చిట్కా మిరియాలు. ఈ మిరియాలను కూడా మంచిగా వేయించి పౌడర్ చేసేసుకొని ఈ మిరియాల పౌడర్ లోపల కొంత మిశ్రి లేదా మనం కలకండ అంటాము, ఆ 1/2 స్పూను మిరియాలు, 1/2 స్పూను మిశ్రి ఈ రెండింటిని కలిపి తేనెతోని తీసుకుంటే ఎక్కిళ్ళు తగ్గడానికి కూడా ఎంతో ఉపశమనాన్ని కలిగిస్తుంది. అంతేకాకుండా విభీతకి, దీన్ని కూడా మనం తానికాయ అంటాము.
తానికాయ చూర్ణాన్ని కూడా మనము క్రమం తప్పకుండా ఎక్కిళ్ళు తగ్గేంత వరకు, కొంతమందికి ఒక 2 నిమిషాలు నిమిషమే వచ్చి తగ్గిపోతుంది, కొంతమందికి గంట 2 గంటలు 3 గంటలు అట్లా వస్తూనే ఉంటుంది. అలాంటప్పుడు మయూర పింఛ భస్మం ఇందాక చెప్పినటువంటి నెమలికలతోటి తయారు చేసినటువంటి భస్మాన్ని ప్లస్ ఈ విభీతకి ఈ తానికాయ చూర్ణాన్ని ఈ 2 కలిపి తీసుకున్నట్లయితే వెంటనే ఎక్కిళ్ళు తగ్గటానికి ఎంతో ఉపశమనాన్ని కలిగిస్తుంది ఈ తానికాయ చూర్ణం. అంతేకాకుండా శొంఠి, ఈ శొంఠిని కూడా ఫైన్ పౌడర్ చేసేసుకొని ఒక అర చెంచా శొంఠి చూర్ణము, ఒక చెంచా మిశ్రి లేదా పంచదార ఫైన్ పౌడర్ చేసేసి ఈ 2 కలిపి కూడా మనము తీసుకున్నట్లయితే ఎంతో ఉపశమనాన్ని కలిగిస్తుంది. ఇంకోటిది మనకు భారంగి అని అంటాము. భారంగి అనేది ప్రత్యేకంగా చెప్తుంటాడు, భారంగి ప్లస్ మయూర పింఛ భస్మము, ఈ 2 కూడా మనకు ఇండికేషన్స్ లోపల ఎక్కిళ్ళు తగ్గడానికి ఎంతో ఉపయోగపడుతుంది. ఎక్కిళ్ళు వచ్చినప్పుడు తెలుస్తుంది బాధ, చాలా వరకు గొంతులో మంటగా ఉండటము కానీ, అంతే హృదయం అంతా కూడా బాగా బాధతో ఉండటం కానీ, తల బాగా పోటుగా ఉండటం కానీ, ముఖ్యంగా ఉదర భాగం లోపల కడుపు అంతా కూడా గుడగుడ అనే శబ్దం కాకుండా మామూలుగా కొంతమందికి ఎట్లా అనిపిస్తుందంటే కడుపులో ఉన్నటువంటి యకృతు లేదా ప్లీహము నోటి నుంచి బయటికి వస్తుందా అన్నంత తీవ్రంగా ఉంటాయి ఎక్కిళ్ళు. ఆ ఎక్కిళ్ళు తగ్గిపోవడానికి ఎంతో బాధపడుతున్న వాళ్ళకు ఈరోజు ఎపిసోడ్లో చెప్పినటువంటి ముఖ్యమైనటువంటి చికిత్స మయూర పింఛ భస్మము, అంటే నెమలీకతోటి చేసినటువంటి భస్మము మరియు పిప్పలి చూర్ణము. మరొకసారి చెప్తున్నాను, ఎక్కిళ్ళతోటి బాధపడే వాళ్ళు ఈరోజు చెప్పే ఎపిసోడ్లు చాలా ముఖ్యమైనది కాబట్టి మయూర పింఛ భస్మాలు నెమలీకలు దొరుకుతూనే ఉంటాయి మనకు. దాంట్లో చూసుకోవాలి శ్రేష్టమైనటువంటివి కూడా. మయూర పింఛ భస్మాన్ని ఒక అర చెంచా పిప్పలి చూర్ణాన్ని కలిపి తేనెతోటి తీసుకున్నట్లయితే చాలా వరకు వెంటనే తగ్గుతుంది. అంతేకాకుండా ఇంకొకసారి ట్రీట్మెంటు మరీచ, అంటే పిప్పలి మిరియాల చూర్ణము ప్లస్ మిశ్రి కలకండ అంటాము, ఆ 2 కలిపి కూడా తేనెతోటి తీసుకోవచ్చు. అట్లాగే విభీతకి అనుకున్నాము, తానికాయకు సంబంధించినటువంటి కేవలము తానికాయే, ఏమి కలపొద్దు. అంటే ఒక్కొక్క దానికి ఈ ఎక్కిలు కూడా 5 రకాలు చెప్తారు ఆయుర్వేదిక లోపల, అన్నజ, యమల, తర్వాత క్షుద్ర, తర్వాత గంభీర, మహతి అనేటువంటి 5 రకాలు. అంటే ప్రతి వ్యాధిని కూడా తీవ్రతను దృష్టిలో పెట్టుకొని దాన్ని మనం డివిజన్ చేయటం జరుగుతుంది. అంటే ఒక్కొక్క రకానికి ఒక్కొక్క లక్షణాలు ఉంటాయి. అన్నజ హిక్క అంటే మనము ఆహారం తీసుకునేటప్పుడు గబగబా తినటం కానీ, ఆహారం తీసుకున్న తర్వాత మధ్యలో మంచినీళ్ళు తాగి గబగబా మళ్ళీ అన్నం తినటం, ఇట్లా అది అన్నజ హిక్క అంటాము. యమల హిక్క అంటే ఒక్కోసారి ఎక్కిళ్ళు 2 సార్లు వచ్చి మళ్ళీ ఆగిపోవటము, మళ్ళీ కొద్దిసేపు 2 సార్లు ఎక్కిళ్ళు వచ్చి మళ్ళీ ఆగిపోవటము, దాన్ని యమల అంటే 2. అట్లాగే గంభీర, మహతి అంటే లాస్ట్ది మహతి అంటే చాలా తీవ్రంగా ఉంటుంది, అది అవర్స్ టుగెదర్ ఉంటుంది. ఆ అవర్స్ టుగెదర్ ఉన్న వాళ్ళకు ఎక్కిళ్ళు తగ్గేంత వరకు మనము ఈ మయూర పింఛ భస్మము, పిప్పలి చూర్ణము లేదా మరీచ, అంటే మనం డ్రగ్ ఆఫ్ చాయిస్ అంటాం, ఏదైనా తీసుకోవచ్చు. మనం పిప్పలి చూర్ణం తీసుకుంటారా లేకుంటే మరీచ చూర్ణం తీసుకుంటారా, ఇవి ఇంట్లో తయారు చేసుకుంటే కాబట్టి మనం స్టార్ట్ చేసుకోవచ్చు. ముఖ్యంగా శొంఠి చూర్ణాన్ని కనుక మనము తేనెతోని తీసుకుంటే చాలా వరకు తగ్గటానికి ఎంతో ఉపశమనాన్ని కలిగిస్తుంది. ఈ విధంగా ఈరోజు మనము ఈ ఎపిసోడ్ లోపల ఎక్కిళ్ళు రావటం కాదు, ఆ ఎక్కిళ్ళు తగ్గడానికి ఎలాంటి ఆయుర్వేదిక లోపల చిన్న చిట్కాల మాదిరిగా మనము ఈరోజు చెప్పుకున్నాము. అందరూ కూడా ప్రత్యేకంగా ఈ విభాగం లోపల ప్రతిసారి ఒక వ్యాధిని చెప్తున్నాము, ముఖ్యమైనటువంటి ఔషధాలను కూడా ఇంట్లోనే తయారు చేసుకున్నవి చెప్తున్నాం కాబట్టి అందరూ కూడా ఈ పాటించి తీరుతారని కోరుతున్నాము. ఈ హిక్కకు సంబంధించి ఈరోజు విభాగం లోపల ఎక్కిళ్ళు తగ్గడానికి ఎలాంటి మనం చికిత్స తీసుకోవాలో చెప్పుకున్నాము. మరొక ఎపిసోడ్ లోపల ఒక వ్యాధిని తీసుకొని ఆ వ్యాధికి సింపుల్గా ఇంట్లోనే మనము గృహ వైద్యం అన్నాం కాబట్టి సింపుల్ రెమెడీస్ను ఎలా తయారు చేసుకోవాలో మరొక ఎపిసోడ్లో చూద్దాం. అంతవరకు నమస్కారం. జయ జయశంకర. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ ఆర్ షేర్ చేయండి. మరిన్ని ఆధ్యాత్మిక సనాతన కార్యక్రమాల కోసం మా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి.